আইজকুর ভিডিও বানাইয়ার মানে বড় দুঃখ আর বিপদো পড়িয়া। অইন্য কেউর না, খুদ নিজে বিপদি আইজকু। সারায় মিলিয়া আমার একটা হেল্প করো রে বা, দয়া করিয়া সবর গেছে রিকোয়েস্ট করিয়ার ভিডিও শেয়ার করবায় আর আমারে কমেন্ট করি জানাও যে এই জিনিসর জড় কে। এই যেন মিশো আর অ্যামাজন, ঘরো বইয়া অনলাইনো যেন অর্ডার করইন, এই জিনিসর মেইন মালিক কে বা এই জিনিসটা কান থাকিন ইগু মানে সৃষ্টি অইছে, অগুতা আমার দয়া করিয়া শেয়ার করিয়া অগু মালিক কে অউ তানরে খালি দেখাইয়া দেও, আমি বউত বেইজ্জতির এক বিপদি বনি গেছি। বর্তমান যুগর মাঝে 10 টেকা ইনকাম করবার আগে 40 টেকা যাইবার লাইন। ঘরর মাঝে বইয়া মাইনষে বেটিন্তে যেন এই কি জাতর অর্ডার শুরু অইছে, যার কুনু সীমা সংখ্যা নাই। বুক ধরানি যায় না, মুখ খুলিয়া মাতা যায় না, দরবার সৃষ্টি করো। অর্ডার করছি, আনতায় না এখানে। আর যদি আনিলাইলায়, তে তুমার পকেট খালি, তুমার মোটামুটি আর কুনু উপায় নাই। বাজারো তো 6 মাসও যাইবার আগে লাইন আছলো, 6 মাসর ভিতরে যে কুনু এক জোগাড় করলায়, অনে পয়সা কড়ি বাদে লইয়া গেলায়। ঘরো তো ই জিনিসর দরকারও তো নাই। পেটটা যদি টিপা মারি দিলে প্রত্যেক দিন বিকালবেলা দেখো কিতা মিশোআলা, অ্যামাজনআলা আইয়া মোটামুটি রেডি। তুমার অনলাইনর সামান আইছে, কও এখন কারে কইতায় দুখ। হিগুরে কইলে কইবো সামান নিতাম না, তুমার অর্ডার পাইছি, এর লাগি আনছি। ঘরর মাঝে কিচ্ছু কইতে পারতায় না, দরকার পড়ছে অর্ডার দিছি। মাঝখানো কে শেষ অর জানো নি? বেটাইন, ইয়া মাবুদ, সারার এক হেল্প অইবো, উপকার সবর অইবো, অউ জিনিসগু সবে মিলিয়া মোটামুটি শেয়ার করিয়া মালিকর গেছে দেখাও। শুনা বাবা নু, তুমার কোম্পানি বন্ধ করিলাও। তুমি সিস্টেম এগু বন্ধ করো, সিস্টেম এগু মানুষর মানে বউত বেটাইন্তর জুলুম অত্যাচার অই যার, জানো না? বেটিন্তে তো কমপ্লেন জীবনে দিতা না, বেটাইন মাঝে বিরান অই যাইতরা, বুঝরায় না? তুমার অগুতা দয়া করি কয়টা দিনর লাগি বন্ধ করো, থুড়া দম লও, আমরারে থুড়া খাড়া অইতে দেও, জানো না, জানর কুটাত ধরি লইছে। দুখ বরদাস্ত না করতে পারি আইজ ভিডিওর মাঝে বাধ্য অই গেছি। ইয়া মাবুদ, ইতা কি জাতর ফেসিলিটি আর ই কি ডিজাইনর জিনিস? দেখা মাত্র বেটিন্তে অর্ডার করাত বাধ্য অই যায়। চুন থাকি নুন পর্যন্ত, সুতা থাকি তাগা পর্যন্ত হকল জিনিস এখন মিশোর মাঝে পাওয়া যায়। ঘরো বইয়া পেটটাত্তি অর্ডার। তুমি জানরায় না তুমার ঋণ নাই, তুমি জানরায় নিশ্চিন্তা হুতিয়া ঘুমাইতরায়, আখতা মারি হুনো কিতা তুমার অনলাইনর সামান আই গেছে। ই 300 আখতা মারি কান থাকি উঠিলো, মাথা খারাপ। যা বিপদি, ভিডিও শেয়ার করো, আর অউ ইতা জিনিসর মালিক কে রে বা দয়া করি শুনা বাবা নু ভাই নানি, তুমি অগুতা কয়টা দিন বন্ধ করো, থুড়া আরামে রেস্ট, আরামে থাকতে দেও। বেটাইন বউত মানে দুশ্চিন্তাত পড়ি গেছইন জানো না। কেউর গেছে দুখ কইবারও নাই, কইলেও মাইনষে আসইন। ঘরো কওয়া যায় না দরবারর লাগিন, বারে কওয়া যায় না মাইনষর শরমর লাগিন, বেলে অর্ডার করছে, আনিয়া দিতে পারতা না। এমন এক বিপদ, ইয়া মাবুদ, ই কি জাতর জ্বালা। যাবা আগে বাজার ঘাটো গিয়া চয়েজ অইলো, দামে গেলো, বাজারো যাইতে পারলা না, একটা সময় নাই, মানে অসুবিধা কুনু কাম কাজর লাগিন। এখন তো ঘরর মাঝে ই জিনিস নাই, আটার মাঝে টিপা মারি দিলা, কুল্লুত্তি টিপা। বাদর দিন দেখো কিতা হিগুয়া আইয়া তুমার বুকুর উপরে হাজির, তুমার সামান আইছে। বউত একটা দুশ্চিন্তার মাঝে ভিডিওটা শেয়ার করিয়া যে এই জিনিসর মোটামুটি জড় মালিক যে, এই তার গেছে নিয়া পাওয়া, এই কোম্পানিরে দেখাও যেন মানুষর খুব কষ্ট আর মানুষ অশান্তিত পড়ি গেছইন, অগুতা কয়টা দিন বন্ধ করবার লাগি। জানর কুটাত ধরি লিছে জানো না। ই তুমার সামান ঠিক আছে, সিস্টেমও ঠিক আছে, তুমার ইতা জিনিসর প্রসেস যেগু মানুষরে যেলা হোম ডেলিভারি দিতরা, হকল জিনিস ঠিক আছে। খাস করি খালি নিজে নিজর উপরে দুঃখিত অইয়া যেন কুনু হকলে ম্যানেজ করতে পারেন, কুনু হকলে কুনুতা দিয়া মিলাইতে পারিয়ার না। মাক্তা মারি যেন তুমার 400, 500 যেন আইয়া নেও গলাত করিয়া। এই জিনিস ইগুর দুঃখে কইয়ার বেলে অগুতা থুড়া বন্ধ করো। জানো ধরি লিছে জানো না। তুমার জিনিস বালা কিন্তু নিজে নিজরও চালাইতে পারিয়ার না, যার কারণে ভিডিও বানাইয়ার। থুড়া কয়টা দিন রেস্ট ধরো বাবাই জানো না। ঘরো মাতা যায় না ইতা জিনিস দরবারর দুঃখে। গুত করি দরবার। বারে মাতিলে মাইনষে আসইন। তুমরারে কইলে সামান নেও না রিটার্ন। মাঝেদি কে বেড়াত জানো নি? আমরার লাখানি যেতা বেটাইন আছইন ভাই জানো না, দুঃখে নানি। আউ আউ ডাকিয়া ইতা চকুর পানি পড়ে, কিন্তু আসলে কওয়া যায় না। অলা বেজুতির বিপদি বনছি। ভিডিও শেয়ার করো, শেয়ার করো ভাই, জানো না, বউত বড় বিপদি বনি গেছি।